오늘 먹을 것은 짜장라면과 닭강정입니다. 음, 역시 닭강정은 맛있네요. 음, 컵누들 짜장라면인데 생각보다 괜찮아요. 음, 짜장라면이랑 닭강정 이렇게 싸서 한꺼번에 음, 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 맛있어요. 오늘 자극적인 게 땡겨서 그런 건지 너무 맛있어요. 맵고 달고 짜고 시고 완전 맛있어요. 이거는 멕시카나 닭강정이에요. 바로 디저트 가지고 올게요. 후식으로 약과 먹어볼게요.
역시 약과. 달달하고 쫀득하고 너무 맛있어요. 아이스크림 올려서. 음, 저 진짜 약과의 아이스크림 처음 먹는 건데 너무 맛있어요. 아, 음, 네. 역시 다 맛있다고 하고 먹을 때는 이유가 있는 것 같아요. 음, 음. 진짜 너무 신기해요. 달아서 못 먹을 것 같았는데 생각보다 그렇게 달지 않고 계속 들어가는 맛이에요. 음, 오늘도 너무 맛있게 잘 먹었습니다.